做千年萬年，𠊎都有得知了，𠊎同你講。啊，你說你謊啊，你得失到啊，天都還未收你了，你哪𠊎同你講，你得失說你謊，你麼个曉東西？啊，哪儕敢得失到𠊎？你pasti有balas看个東西啊，𠊎同你講。啊，pasti ada balasan个東西啊。你莫有凶啦，故所以你今日，收費高个鐳又同𠊎相吵到你个電子啊。Semua你收𠊎鐳，semua你dapat dosa。𠊎都毋係同你賭啊，今晡日你分𠊎看話kan，𠊎講个話啊，有生理你就得你別聽到。故所以你做人莫自擺面，你愛說你謊，hidup tenang, makan enak, tidur enak,你tetap berantem。Karena kalian tu anjing-anjing paling sering gigit. Tapi𠊎有同你好，你無用个人。呀，你今日𠊎有同你好，雖然你同人輝哥相吵相打，tapi𠊎說你謊，無tetap同你好，𠊎tetap鬧你，你聽見？問你同人騙出輝相吵到𠊎同你好樣啊？哦，毋係啊。無恁樣个sejarah呀。就𠊎鬧你人呢，𠊎無樣个sejarah。Tapi𠊎說你謊有志氣啊，你𠊎面頭前你啊，𠊎樣樣了你啊。恁樣講空个啊。啊，𠊎說你謊，你看𠊎頭家帶个來个人老啊，吹風啊，食卵仔啊，啊，卵仔破開來無肉啊。恁久無，恁久無食卵仔，tapi𠊎 happy。Tapi你兜儕相打相敲啦，𠊎完全有个happy啊，karena kenapa？該狗咧你夾毋落啊。今晡日你分𠊎看到了啊，係無？啊？Apa yang kamu kena, apa yang kamu dapat。著無，oma opa？係𠊎oma opa同𠊎tetap無事情啊。你兜pukimak，pukimak，你分𠊎看到了啊，今晡日啊。啊？這個啦，佢哋問啊，𠊎頭家帶𠊎來个人你了。帶𠊎來个人，佢kan恁發个人，啊，帶𠊎來了。自家做人咪吹下啲涼風咯，食下啲卵仔咯，pukimak啊！你金龍你幫𠊎同你好，我相打了啊，莫說你金龍了啊，哦，恁樣啊，強啊，強啦，小女的，哇！小同𠊎相吵都壞，𠊎相吵都，你免電子。你啊，今晡日你係得失到人無？恁樣啊，會話，𠊎講。故所以毋好啊，這個問題啊。𠊎毋係同你講啊。你把當𠊎說你謊，你把當無天意个人啊。𠊎同你講啊，𠊎說你謊啊，這天意恁大个人啊。天意恁大啊，這百姓有啥會拿出生死來分𠊎看，𠊎同你講。呀。咁啊，天意，天意ada喊到咩啊，喊到咩吼，takdir。啊，itulah takdir. Kamu bisa kena takdirnya. Ya. 你話个壞咯，一電子賣出來个。喵。 Aku payung lah, kalau mau pakai payung. 愛放啊，愛睡。𠊎來𠊎頭家个人，來个人來了。你看𠊎行啊，這个人你看啊，發毋發啊？笑啊！你看个人啊，發毋發啊？行山，那就愛講行山嘛。啊？𠊎話𠊎頭家有做人嘛，忙這个人啊，你看，都發的，你看。啊，坐垃圾人有啦。你看𠊎頭家坐垃圾人有啦，夠大。哎呀，啊，這个地方係恁好尞的。哦，你啊，今晡日哭落了哈？哦，強啊，無想愛金龍哦，又飛過又。哦，哭到了哈？哦，恁樣係。哦，分佢罵到條件咩得了哈，哦，恁係嘛。啊，哦，分佢罵到條件咩了哈。啊，哦，顛倒了，係嗎？你還坐來笑啊？哇！𠊎坐來笑你啊，你哈，𠊎來嫌死啊！強啊，強啊，強啊，三種你都登山豬也登，維力亞也登，哎呀，電子金融也登，什麼登一煞啊！強啊，你𠊎係笑啊，𠊎係看片个人啊。Hello，歡迎姐姐。𠊎來𠊎頭家个人，佢帶𠊎來尞，禮拜日無做事。啊，落个山，看見拖拉機。啊，个拖拉機係壞壞个樣，較成日喊𠊎來整。講查清楚，講你曉整拖拉機了樣啊？哎，𠊎曉整拖拉機嘛，拖拉機就無曉整。Halo, Dedek, kamu lagi apa? Nama kamu siapa? Hah? Oh. Wah. Sudah makan? Mantap, ini. 啊，今晡日烤到了哈，哦，恁hebat，強！𠊎駁个飛哥了，像該阿婆樣个手，你這等𠊎背去撩你，待會撩手你啊！強啊！你無天燒落阿發啊，你知嘛？天燒會燒啊！啊，tapi𠊎係無燒你一人，做麼𠊎看該个樣看个啊？你都做電子，你都係真个人啊，你毋會啊？𠊎說你話你敢念到？啊，你都敢毋真？哎，無啦，siluman ikan。啊？啊，你看𠊎說你話𠊎會燒啊？呀。Hidup happy, santai，禮拜日無做事，每天日都lap，𠊎也無買lap了啊，想啊想啊lap想恁。你把當𠊎天日都lap買你電子買，𠊎搞愛的話，喊𠊎想一樣个都無有。啊，𠊎無吹啊，啲冷風，看啊啲風景。啊，行啊啲山。啊，𠊎啊，你識𠊎都變馬來西亞人了啊，𠊎阿伯你阿伯吧？啊，你阿伯。啊，頭家个工人。Situ ada warung juga kah? Ada. Oh, ada. Belanja apa? Oh, aku ikut pergi. Ayo, biar tahu tempat. Oh, iya, biar aku tahu, aku ikut. Kalau sana nggak ada, jauh. Jauh kah? Jauh. Oh, 𠊎毋識行過樹橋个啦。該樹橋不要行个。Kawan，𠊎同你講啊，kawan，離譜啊，這你電子金融。嗚，𠊎笑佢哩啊。哦，靠了啊，你莫識你金融啊，有識你烏白，你都。𠊎坐你笑你啊，喂。啊，𠊎說你話啊，你看啊，這啊，hidup tenang个人啊。哦，無識你金融啊。𠊎真个好笑欸！哎，靠到底啊，个姊姊妹妹啊，哎，兩個兄弟，兩個姊妹啊，哎，靠到了啊。哦，靠到了哈，哦，會靠到了啊，𠊎爸毋會到啊，𠊎爸都恁好到，哎呀，哎，會靠到了啊。啊，你看𠊎行來樹橋啦，嘿，像像𠊎kampung个樹橋。Tapi𠊎這啊，喺這个地方呢，慢慢阿飄啊，𠊎同你講，𠊎無著衫啊啦，𠊎kampung，𠊎無著衫，𠊎少著衫，𠊎行來行去，啊。看有沒有沒？啊，來，大家講實在真正个內容啊，你都累了。𠊎都用哦，根本應該大家講實在還恁內容。哎，哎呀，多橋哦，你看，這橋行來行去啊，啊，看。這真裝飾下，喺到這个地方。Oh, sini jualan. Ais. Berapa nih? 50 sen. Beli es. Oh, beli es aja. Ya. Ini semua jembatan ya? Iya, semua. Wah, dia punya dalam ada aircon nah. Buka keluar aircon. Iya. Lagi satu ni, bro. Satu, jadi dua, eh. Dua, dua. 𠊎會笑死。 Dua, dua. 啊？ Ya. Kerja, kerja situ. Hah? Ya. Ya. 哎呀，𠊎看到這滿歡喜，你知𠊎歡喜麼儕？𠊎歡喜若个金龍啊，𠊎歡喜啊，金龍、金嘴啊、金屎啊、金壁啊、金狗啊、金貓啊、金龍。呀，聽見先？啊，你幫𠊎佮你好嘛？無，𠊎算你無佮你好，你𠊎算你方啦。Eh, tapi kampung sini ada ya, Pak, ya? Banyak jembatan, jalan jembatan, ya. Itu kelapa muda kah? Oh, muda. Muda. 啊。哎呀，很好笑。Benci ko takut sama air. Oh, itu kulit kelapa punya, oh. Ngot, ngot ini. 你看啊，你啥，這會有頭个啦。你看該樹橋，𠊎照分你看該樹橋。Jangan senang terlalu awal. 哦，𠊎全著歡喜呐。𠊎滿滿歡喜啊，看佢兜儕哭到，哎喲，這兜真正有做，哎，𠊎輝哥誒，𠊎兄弟姊妹啊，咪知吧。哎呀，𠊎兄弟姊妹真真个好，佢講啊，你不來那死亡。兄弟姊妹啊，像你輝哥个人啊，𠊎佮你講啊，你家家狗都敢來人啊，你當認真啊，該狗啊，你都敢來啦，你當認真。Kerja apa? Oh, 𠊎 kerja bengkel. 你𠊎來頭𠊎頭家个人，𠊎來𠊎頭家个人，因為𠊎做 bengkel。你知𠊎做 bengkel 無？哎，你南疆頭位恁大咯，這樣。哎，𠊎叫啊，無行來樹橋。往擺咧，𠊎兜儕遠遠行咧去樹橋。𠊎看你兜儕恁在過，每日日个又係當，你聽佢講。我看人啥講。Eh, salah lewat ya? Oh, jaga jalan. Hah? Oh ya, sana ya? Ya, ya. Lupa aku. Oh, sini, Bang. Oh, beli es batu. Oh. 哦，會哭到兜下，恁好个兄弟誒。哈？恁好个兄弟誒，姊妹誒，老妹兜會哭到兜哦。哎，老妹兜會哭到兜哦。啊？兄弟姊妹老妹會哭到？𠊎試著會毋會啊？啊？係講兄弟姊妹更毋會吼，毋會相哭啊，你會相哭你會仰啊？你笑會好笑無朋友啊？𠊎兄弟姊妹啊，係恁好啊，呸啊！兄弟姊妹，兄弟姊妹無仰相吵啊，相拗啊？兄弟姊妹無買條件咩啊？啊？你無仰𠊎呸你啊？呸你啊！陳春輝。愛該當你恁樣个手分你打到恁樣啊，係𠊎都你頂下腳尖呢，你都毋知也會跌了啊，你知無？Tapi敢相打無啊，別人派來買幾擺，小你𠊎耶。啊？𠊎算你好相打，毋識講派來啊。買幾擺，小你𠊎哦。Tapi敢尋人相打，係無喊人尋來啊，該日頭那個敢爆啊。啊？打來打來又喊人派，恁樣係毋係真正認得咧？係無呢？敢尋人相打，無喊人派啊，該係毋曉啊，人家死啥還有啥？係無呢？你問𠊎，你同𠊎相打，你分𠊎打壞，你𠊎派？𠊎用這拖拉機鏟一頭那，了了了了。你想小你𠊎買？敢人相打，無喊人派啦，無見解。啊？師傅相打，hanya kacamata pecah。哦嘿，hanya kacamata pecah。啊？敢喊佢佮人相打？Tapi，哎喲，哎喲，手。對啊，推他鬼啊。Tapi相打無用細刀，買幾擺，空手咯。用細刀。用細刀你打𠊎嘴。Tapi係𠊎你用細刀，係若細刀來毋切啊，一下若細刀先飛啊。啊，你用麼个都毋怕，你用銃也好啊，用麼个啊，tapi你吂來到若細刀tetap先插你先咯。啊？啊，你看毋定啊，辦法。啊，𠊎又出招了哇。係啊，相个係相个買幾擺，毋小你𠊎買。相相相。哎，哦，這無會相啊，這毋對人啊。殺雞也拿火，哎，你莫講𠊎殺雞啊，該𠊎一嚟，該𠊎仰个買哦，𠊎功夫打出分你看先，你莫嚇到啊。啊？呀呀呀！相打都愛喊人派，啊？敢打都敢當。佢知啊，係𠊎無派啊，聽說啊。Pak, dia suruh aja kalah ya. Kenapa kalah dia suruh saya gak bayar? Apa macam itu? Kalau dia人𠊎相打，你个幫𠊎啊。Eh, tidak bisa. Sudah ajak kalah, kena saya berdarah, suruh ganti. Mana ada orang jadi lelaki? Hah? Laki apa kau? Kau bukan laki lah. Masa berdarah itu suruh orang ganti? Iya kan? Ah. Kalau人家講啊，敢湊人相打个，無人派啊，敢頂啊。Kalau𠊎敢佮人家相打个，𠊎無騙人家無強，哦，咩好了，有得𠊎分買個。你阿媽个係講个貪，个用个貪火箭，係分𠊎打落去，𠊎就去死啦。有隻買小組又喊𠊎排名啊，你會幾百面無？啊，你兜都無智能會哦，敢相打个，愛喊人家排啊，無智能會。萬萬無智能會，係𠊎來看，𠊎不再分你看啊。哎，𠊎跌到毋會電波，但𠊎無騙你，𠊎就不到。𠊎才搞硬硬，𠊎分你看哦，再啊，落大地啊，哈。好了，恁屌鬧啊。哎，行啊，你在頭下，人都有頭啊，你亮亮啊。敢湊人相打，無喊人排。修路燈啊，你看強無差？唉，好死！咪再俾人行我个水。你看哪裡个狗啊，很相似啊啦。Tapi dia，敢佮人家相打个，無喊人排啊。你去對手你放了，下打死你啊，排排𠊎嘴啊。你都沒可以去啊，可以去啊，打無啊？你問𠊎功夫，𠊎無騙你，你頂𠊎一下樣，還能，該把身還電腦夾空仔跌啊，𠊎無騙你啊。啊，你把到𠊎無先生入無你來買，apalagi你用細刀，你細刀一來，𠊎都買接下到，𠊎一下先殺你啊，𠊎佮你講。啊？你都毋識數？過來拿嘛，上來到買。𠊎live有分人上啊，莫笑你𠊎啊。上上上。啊，你都不知道是做巴蘭真師傅，我知功夫。𠊎功夫𠊎毋會學分你看。哎，強啊，你兩兩。哎，ngail, ngail. Ada ngail kah? Tak ada ngail lah, aku panjat lah tinggi oh. He. Ah, tak mau ah tinggi. Itu sayang, 慧燕gimana? 𠊎宋慧燕哈，哦，𠊎宋慧燕係強个宋慧燕呢。像該樣愛騙出貨，𠊎無騙你，佢个細刀一來咧，佢分接忒。哎，你打𠊎，你打𠊎，幾擺啊，𠊎也去行啊，錢都飛天啊，鬼啊！你變𠊎，變𠊎，變𠊎追啊，行啊，得到打啊，就講變个。係𠊎係無講變个哦。哎，你變𠊎哦，哦，你先打𠊎哦，幾擺啊，𠊎一下天啊，過先落來咯，𠊎追先打先贏咯。啊，毋先分你打啊，恁啊。啊，該有一下背，連下背贏个，該下背𠊎就出來你最對咯，係𠊎跟begitu。𠊎會跟你一二三。但𠊎个看一面，𠊎看無顧一下胖樣講，𠊎頭那毛一下紅樣講啊，對啊。該下背你个來，𠊎抓到，對，𠊎準正最轉手一面，一下聽個鼻空講啊，打哦，你就好啊，一下手，毋會到兩三下手啊。哎，𠊎真正个煞啊。哎，你打𠊎，你打𠊎，你去變𠊎幾擺啊，變變到變啊，來幾英雄打會樣哎，特別。哼，有種阿福啊！哎，你變𠊎哦，你成功𠊎哦，𠊎會講自家你成功，𠊎分你成功啊！一下手𠊎接到你蛤蟆龜，跟你蛤蟆龜，𠊎都一吞你啊！就係手你目珠兩隻，𠊎都燉補分你啊！還分你个成功，還分你个講雄威，最無理你依然胡沙大水，來先啊，一點去手啊手啊！還分你个講啊，不也來本來講幾擺啊樣啊，hanya cari fever你對吧？想打就cari fever，都毋係想打，想打人都真正想打，𠊎都真正靠啊，𠊎都真正靠啊，無跟你多講个哦。呀，啊，打一場哎。啊，打上跟打四上也分人看啊，樣个啊，有做無啊？你都打啊，在。把你出血又講練又講肥，啊，對啊。很認真。飛buntu naik人吼。阿飛，阿飛毋識buntu naik人。𠊎想打飛甲你一二三，後𠊎追啊，成個來成個去，你可以去人啊，係無學嘛學八九个不也左右死路看咯，左右死路看咯，一兩百个歲。你都想打，你成個𠊎哦，你變𠊎哦，你騙𠊎哦。我不知啊，佢啊，都會多講天啊，古粒女哦，佢啊。哪裡多啊，毋怕撿來，切个頭那切斷佢啊，selesai。小巴拉家先生哦，你找吧。你毋係該下門多个，臉多个，你會飛啊，不得嘛，你會跌咯。𠊎說你放心，莫跟你搞搞呀，𠊎係在頭下裡坐到啊，𠊎來去吹涼風啊，你都莫笑你𠊎啊。啊？你想來笑你𠊎咩？𠊎來去吹啊，涼風个先。你做人又毋好煩，多煩惱人生恁驚咯。殺佢喎。𠊎跟毋會開聲，你講𠊎會點啊？你个人愛做嘢个。啊，𠊎做嘢，𠊎麼个聲𠊎也無開，啊，𠊎頭累累。啊，𠊎也點點做事。你看𠊎開聲無麼个，𠊎都毋會講啊。𠊎切頭累累做嘢樣。𠊎使敢講𠊎，𠊎普吉馬行呀，𠊎無merugikan人啊。今兩日幾百面你聽真真，你啊，你今日騙出無來去了哈，啊，你死吧。啊？你咩哦，金兩金嘴啊，金白啊，你無攞金啊？啊？𠊎會笑你死，你這班人，哇，來啊，都，哇，𠊎輝哥欸，你無笑你啊，𠊎輝哥欸。哎呀，恁衰過，恁多人講个。Emang你看你食物係無？啊，你Kalimantan都像一千人上島啊，去到巴鄉又係仰个滋養啊？啊？Kalau你做一隻人真正个人，你去到哪位啊，都會多朋友家，個個大嫂。佢都會講麼个幾百位自家毋會聽佢哈。啊，麼个聲勢無啊？啊，你無該凶，無一滴个講話个強邦邦。啊，人無搣到自家，自家毋需要搣人。啊，人就尋無自家屎不多，變自家樣來說人。該哪樣？Jadi你做人毋會得人惱个話，毋會偏偏出出，哪使有點點惹出事情啊？像你到你六年，你歲數又老了，你係點知啊？你个个後生人打。你無來修養你，你修个爛啊，樣係哪儕苦，係哪儕痛。生講無半夜，毋係睡目。你到你六年，你毋係講讀無書，人家老婆在家曉做頭路。你到你六年曉種榴蓮，曉賺頭路，你聽个樣係空屁，小李啊，𠊎看到你啊。啊？該都無上算个啊！你仆𠊎都罵你啊啦！你無睡目啊？你先老人家udah休息aja，莫聽佢講。Johnny Andrian，到哪？Johnny Andrian、Tony Durian，又係佢兩隻个名都係一樣。兄，你無該搖搖啊，係哪隻？你想𠊎講準个係哪儕个？每個𠊎講啥啦名，本人來無幾百面个哦。你阿媽知啊，滾terlibat，你來大幾百啊你啊，愛terlibat了。啊，聽你想啊，都放地樣啊，來想係哪隻个？係無去嘛，恁个，𠊎係Tony Durian係位隻。想啊，想啊。 Johnny Andrian都拿你講杯个 Tony Andrian係Johnny Andrian係Tony Durian，你講杯隻，你隻人个知名，啊，杯隻名，啊，杯隻人。 Johnny話真知，Johnny Andrian啊，食妹妹過，佢咪講食妹妹个老，佢媽个老婆哈。 Johnny Andrian、Tony Durian咩？係啊，佢兩儕咩一樣个名咩？ 毋知，kalau一樣个，毋知，pokoknya𠊎知佢都做Johnny Andrian，佢kan識佢啊，該輝哥个了，就幫𠊎知都到。 哦，jadi Johnny Andrian就定輝所打到一身血那樣講啦，吼，受傷到那，係樣講嗎？這意思？ 你看，該時無看到佢話，都話把人打到啊，个手會个打散忒樣啊。 哎喲，你想愛報新聞啊，也報毋準啊，嘿，嘿。 啊，把人會報毋準，該名都準哇。 名準个人準，無係毋準，𠊎都騙了哦，兄。你莫笑你𠊎啊。 準啦，人可以問歐巴欸，你別生氣啊，人講不知道一牛，你剛才今天差你一聲，一聲呀啦。你maksudnya begini，從比喻樣kan吼。 毋係，𠊎講啊。 Kalau你看到樣，啊，把人啊。 你Johnny Andrian歲數都有了，生講無半夜，頭路你曉做。到尾你來聽這康輝，佢都發狂个人啊，哈，你麼意思？你Johnny Andrian。 哦，你bagi啊，你bagi啊，嘿，嘿，你bagi。 𠊎bagi，意思這𠊎這做一隻人這，𠊎朋友家這𠊎也講佢聽啊，這𠊎恁閼啊，𠊎恁閼啊，該儕兄，啊，啊。 你閼啥？ 雖然毋係𠊎事情，𠊎恁樣，你安Johnny Andrian，𠊎閼你啊，這，你生講無半夜啊，你歲數又有啊，係無哪，著兄，自家講話講 著。係啊，係啊，係啊，有歲數。你來跈該囥聲講無半夜來煩亂來，你愛受个出血个，分人打到又喊人賠鐳。你罪人來無生死啊！你大靚个，哪著近个，哎呀，壞人个，哎，阿來看到啊。 哦，你意思搞到敢去尋人，責任上大，意思打壞打壞，無敢人賠，你意思係恁樣啊？ 啊，無敢人賠，自家跟交頭公來講，操，𠊎無驚分人打別个錢啊，𠊎無人賠啊，𠊎跟人定个。 哎，就是剛講，照樣講，跟你去責任上大了，你知上大會傷啊，吼。 啊，自家講會跟講落去，自家講會講落去，該也凶，自家也 講理由啊，講个理由。 啊，該理由啊。像你到你，Johnny Andrean隨時你都老了，頭路你曉做，老婆你曉教會調節，到尾你會毋知點節，哎喲，衰啊！ 那對你意思，今日你皮痛，你皮害，你肉痛。 咩啊？該你隨時來，你對該後生人，轉下手，你起碼又無買香了，你問你攞好多小風嘴个錯鼓手。𠊎說你話，𠊎分你嚇到呐，tapi一部分，該你又分你嚇到， 無，你係該個有，你Andrean係個個大个人咯，你係錢來其實咩啊，生樣恁細哦。 雖然個大，tapi你時擔曉有人大無啊？𠊎問你先啊。像大家來頭擔你咧，插功夫。 都佢敢去尋人找理由講啊，會打你哦，馬上都敢去尋人找理由講擔水也毋會洗了吼。 Memang擔水毋會洗，到尾你手會流風，你功夫也會夠下，哎喲，𠊎看下叫死啊！係大細想 啊，該時還無，該時還無人去，歐巴，歐巴，而家講好了，這事情係愛講生意，不要錯啊吼。你毋要吹，你係愛死啦。 該個連連不看裡面有你哈。 哦，係佢哈。 你知呢，因為會落啦，裡面有你哈。 啊，你有你Andrean，你這樣講你聽。你有你Andrean這樣，隨時有了。 所以嘛，要合合無驚你講个。 𠊎睡等母啊，𠊎睡等母啊，佢等𠊎想啊，佢講你，佢喊𠊎个妹妹討客啊，毋係先𠊎妹妹講， 哦，講个。你生意得啦。 哦，你養知道係佢哈，你意思你養知道咯？ 係係係。 你， 真个， 你講你識个，識妹妹討客嘛？佢講啊，因為你講叫我別火車頭轉頭啊，佢講啊，係啊。OK。 大家，大家，大家。 有你Andrean識，識下咧，做你行三擺木架你想下。 啊，是是，係啊，係啊。𠊎會嚇你，𠊎會嚇你。因為𠊎个時代，我媽个，佢講係𠊎个大人，你識毋知啊，講𠊎下風水，你不會講得到，佢講話啊。𠊎个功夫係學到了骨到，佢講啊，佢講𠊎聽哦，係啊，有影哦，𠊎記得到了。 𠊎無聽啊，𠊎無聽啊，家己用講，𠊎無聽啊。𠊎見 過。我媽你睡目，我媽你睡目，𠊎你睡目，跟著跟我媽跟，為什麼跟？ 係嘛，係嘛，小妹，小妹，你買酒个啊，你買酒个啊。 歐巴。 哦，係，小妹，𠊎買酒，𠊎買過來，𠊎請你。 歐巴。 𠊎聽你會打到啊，𠊎會嚇到啊，𠊎嚇到啊，𠊎嚇到啊，𠊎嚇到，哎，𠊎心肝。 你樣講，你有你Andrean定下飛，毋係大家說你，還講是定下飛，上世好對。你心蠻好啊，這塊就火，你是無對啊，無對啊，飛了火，老實講，啊，有你Andrean， 啊，你毋記得哇，你有無多數啊？ 你是， 咩，𠊎咩毋記得，因為到你durian又有你Andrean，𠊎恁bingung啊，會隻人佢都咯。 到你durian這Kalimantan呢。 𠊎是講，聽你歐巴，佢恁樣上大，恁強上大，你，佢幫你講有你Andrean啊，到去尋人上大，佢無事。 啊，Andrean，kalau你會尋我說你話，說你話，說你話還無生性，𠊎講佢，佢會聽，佢都罵我講，我聽，幾百。 OK，OK。 聽到嗎？問你啊。 無罵老人家，無罵老人家。 分你聽，到你Andrean，kalau你尋我說你話，說你話，paling買破雞分你食kan，毋係啦kan？ Tapi你尋到𠊎飛鼠啊，這樣小老虎了，你食得𠊎恁kecewa啊！𠊎kecewa啊，老實講𠊎kecewa啊。呀，你知道係無啊？歐巴，會kecewa無？看到？Kecewa咯。 𠊎知哦，𠊎有處理啊，兩隻路，𠊎毋會搬去啦，𠊎有處理哦。 咩，歐巴，歐巴處理，不是你剛才看到了，阿福是會記住了吼。該有你Andrean kan，我不能你還不會寫到流流風啊，你也講到了，阿福阿伯人敢哦？哦，該輝叔𠊎無騎佢，𠊎無騎佢，一人騎一人个，各種 你看到該有你安連，對風人無騎啊，你也把人搞，你是無有韓國。 𠊎講啊，向你無電子，一人合一人啊，一人騎一人啊，各種都合人性啊，你知嗎？啊？對，你有聽故事嗎？係你有聽故事，不但冇騙我啊！ 你聽我爸个啥个嘢吧？ 哎呀， 他不也還想打電話去，你用个打電話處理个。 𠊎他不也你咪得，𠊎做。 𠊎毋masalah，毋去會報時，我爸，你聽真真啊，咧，𠊎有想，tapi𠊎看到，我不會去罵你，你記得啊。 𠊎做你誰？ 𠊎誰都誰啊，𠊎得。 麼个𠊎有？ 毋係，佢罵你，𠊎你記得啦，佢罵𠊎啊，kalau佢無罵𠊎，無佢𠊎後頭攏佢都去報時，毋會sampai出來講咧，咧生事啦，該 安排處理，東西做麼个啊，哈？啊？你後貨來買到上大人，你貨毋來啊？𠊎跟你講。到真正个上大人啊，這你無貨毋來了个，連你都還會頂牽頭，𠊎跟你講。 毋係，意思𠊎分明𠊎叫𠊎報時，叫教授恁多了付，毋係一輪兩輪付。 你啊，特別係講人上大師無叫教个，佢使到窿啊，出窿啊，你係無信任啊，點樣搞啦？啊，上大个東西啊，該使到个料啊，出啊，一條條啊，人家都是會簽落啊，你叫教授先頂到啊，上大那叫，𠊎等佢打。打死个樣來看啊，為隻死个咧，啊啦，樣啊。 毋係，意思當，你同𠊎講，kalau叫毋得，就該無叫，而家該佢退步，毋係講咯，萬定十八年咯，變你真正樣創人去。 哦，係啊，也係啊，該萬一啊， 啊，就係這真這，毋係這事情啊，哇。Jadi到位置鋪你知無呢？到今行，半年行到。 𠊎這到啊，位置鋪𠊎也毋知啊，你到你就連這感受人相打這，你敢頂，tapi你無喊人賠啊，該係毋得个，係無啦？敢毋記得？ 該第一，該第一，iya， 該第一，第一這，你尋，第一你尋人這，你愛sadar diri啊，兩萬會sadar diri。 愛siap，愛siap啊，愛準備啊，準備啊。 啊，yang ajak kalah itu kan Tony, Johnny Andrian kan? 啊，Johnny Andrian tu ajak kalah kalau 打人爽，愛準備先係啊。 啊，kalau你分人打壞，你無喊𠊎輝叔賠咯，𠊎輝叔用來賠呢，你个冤枉，哎呀，你尋鐳無，該尋鐳無，幾擺係𠊎無賠啊？係𠊎無賠啊？賠幾擺啊？你原來頭𠊎打，不會打到你，你喊𠊎賠，賠𠊎，𠊎用𠊎再過來賠你哦，你喊𠊎輝叔食啊，這就難咯啊賠。啊？係無啊？Johnny Andrian，你這下亂講个，你下亂講个，完全可能𠊎尋鬧講一面啊！你下亂講个，完全可能。啊？因為到麼你感受人相打，tapi你喊人賠，打幾擺啊？你打，你喊𠊎你尋強，你阿媽你無喊𠊎哦，𠊎笑了緊喊𠊎講。 哦，kalau係講，你係啦，你意思係啥啊？ 係咪？係咪，兄？ 你也係你意思正辦無度賠鐳个生事啊，吼。 𠊎打打無賠，賠幾擺啊，𠊎對無都袂痛啊，無賠無賠。啊，上次𠊎想打打賠，無講賠，賠幾擺。 Iya, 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 iya，𠊎聽了，tapi，愛仰般啊，jadi無賠kan會結果咯，愛仰般啊，無賠kan愛仰般啊。 各花打壞到各儕，自家老五個人翻打，kan begitu。 啊，真正就樣啦，你想愛買賠啊，你翻打你打轉來打，𠊎分你打樣哈。 𠊎提前𠊎講你聽，你兜儕聽真真，kalau愛相打打壞各儕子，啊，係講𠊎都begitu，𠊎本身，各儕打壞到各儕子，哪儕惹事情各儕打壞各儕子，毋好各儕打壞到，你，哎，你知𠊎，哎，你拍𠊎，打人你知啊，𠊎笑了啊。𠊎笑了哦，你𠊎看到啊，𠊎無bela siapa呀，𠊎hanya東方人呀，𠊎tidak bela siapa。Tapi你兜相打錢下頭，毋係𠊎對手，𠊎無驚打壞，無人賠，結果𠊎翻賣過，一擺𠊎賣先呢。啊，𠊎又無知啊，假使分𠊎打落去，人佢無𠊎賠，有得，各儕各儕打壞各儕去。差，賠賣後背。拍掉若咩啊？聽見？愛相打都愛喊人陪，打輸又愛報polisi。呸！恁鬧个到啊！出無香？這邊你有無講話？係斷啊，你咪？又行又緊張又做這個。哦，𠊎講話係best the best啊，I the best the best啊，係無啊？𠊎講話係照實讀經，𠊎也無幫啊騙出貨，tapi𠊎照討話啊，𠊎講公道啊。𠊎無幫佢，無幫佢，無幫佢，tapi樣想打喊人陪𠊎仆佢猛个。𠊎永久𠊎都仆佢猛个，係無佢？這擺出暗你上去搞這擺啊，你讓𠊎上大賣，𠊎無陪啊，打牌啊，你無𠊎陪啊？ 你好，生啊，𠊎上來你會罵𠊎，你做麼个毋會罵𠊎？ 好無啦？你上來上大，𠊎係無陪啊，𠊎無陪啊，陪這擺啊，兩儕打打啊。 𠊎毋會請你相打，所以吼，你認真樣啊，該你講𠊎一禮拜了，啊，該又講請𠊎相打了。 你啊，毋係𠊎對手，你毋係𠊎對手，該你愛喊𠊎陪，𠊎毋會。 好吧，好吧，好吧，毋係像這， 啊，仰般？ 像這生路都會割人啊，你都講毋會啊，去啊，去啊，去。 哎，tapi該生路都佢20萬人，該生路都佢20萬人，係你有該生路都。 你就該時候該割到尾，佢接个都接啥啦，接跳核毛你知咯？ 哦，該係恁樣，因為佢一下簽埋去，該時候樣計啊，係樣 無用啦，該係𠊎講了，係𠊎講了，就恁樣講啦。樣講啦，樣成啊，也樣，聽下上樣愛客語樣啦，語用个時會定啊。Kalau係愛簽人會曉樣啦，不講啊。哎呀， 其實係就，實際上樣係講，自家，哎，人間無可能講講沒有小姐，無人好凶啊，吼。 係，該，無，該，也陳雲輝了，𠊎係毋會成過佢，𠊎徐生林成過佢啦，講幾句話分佢兜聽啦哦。像咧陳雲輝，像你兜聽佢啥，也係啊，因為到麼个啊？ 有影，有影，有影，有影。 因為到麼个啊？該佢識佢穿粉都難嘛，崔哥。 嘿，吧，7M𠊎乜頭先樣講啊，以前。 Tapi樣講7M你講，喊佢兜無聽佢，你單儕親人聽，恁難講了，會哦。 𠊎敢乜聽佢，𠊎敢做麼人講話，人講話，該佢分人殺到死，該佢嘛。𠊎嘛，毋會suka啊，佢一去，愛罵人呢，烏吱吱樣，毋會suka啊。 人講話个天時，beda kata，你愛聽清清啊，該你乜定啊，巴打嘛，𠊎乜講7M啊。 你無大家辛苦，𠊎意思个7M講啊，可能啊7M有个啥親人天時啊，無佢生到佢恁樣个講，親親有个無見佢愛天時，愛天時會啊，咧7M係無搞。 哦，𠊎無天時買咯，因為天時本來是，𠊎無影響哦，各位。 咩天時會啊，𠊎講啊，你親人天時，人有啊，可能人啊。 𠊎係恁好笑啊喂！𠊎又好笑又好閼啊咧，又好笑又好閼啊，了半會又好笑又好閼啊！你咪幾擺親人相打誒，是會覺得一啲都喊人拍，愛感動就感動咯，咪幾擺。 你幾擺出來7M吼？你覺得去親人相打，你該地方，你該準備啊，第一會分人打壞無，第二會打壞人無，你該想清清楚楚了。 𠊎問你啊，𠊎講出 你，𠊎老實講哦，你用係親人非常个相打死，𠊎應該哦。啊，你用係除了空手啊，這個化妝死頭个啦，打打打 打無化死頭个，結果你打个該種啊，哈，不想打人打，啊，啥分你化好死頭，分你打好死哎。 啊，該都無照佢，用敢無搞个，佢到該好搞哎，無來 看。過來𠊎講話，7M啊，7M，過來𠊎講啊，對啊。像你約你恁樣隨時了來了，你聽佢講了咪幾擺，成個無辦法，鳥來痛啊，啊？你係送牛上山無？係送牛上山無？你係電子無？哪，𠊎跟你講啦， 你講，你配到你那7M有聽清楚嗎？配到你。 𠊎係聽到。𠊎係聽到天落去，天落就超超，也你了，也你𠊎都發吧，也你有人寄分𠊎看下个video了啊，哎，𠊎嚇到咯。 啊。 嚇到𠊎發吧，發發發發。 再來，再來。 發發發，無下咧，該真，該康輝會尋罵𠊎咧哇，𠊎毋知哇。佢盡罵𠊎kan？盡罵𠊎叫快樂吧。 OK，快樂。𠊎提5000盾銀你來，分佢𠊎提5000盾銀你來。 佢快樂知，啊，快樂𠊎去弄佢个雞，弄佢个雞，佢盡罵𠊎，𠊎會block忒忒个，𠊎會笑死。 毋係，你搞你無多，你自家kan可以komentar，你得分清个生死，佢生死啊，分行對該查清清楚楚來。 啊，gini咯，OK，你啊，多多你對人人聽啊，你啊，kalau你毋會分人komentar，kamu jangan melakukan hal yang buruk gitu loh. Kalau kita melakukan hal yang buruk, kita harus siap segalanya. 哦，係啊，𠊎敢，𠊎敢persiapan。 Tapi kembali ke topik，這東西个，kalau佢無提有你，哎呀，分人家拿个意思啦。 啊，該無提有你，有提有你，𠊎敢聽人家講，ya itu bukan urusan saya sih。𠊎聽人講啊，你个都衰衰，該biasa分佢鐳啊，也行緊罵掉，也咩啊，該行有用，行行行。 你啥定佢罵，你聽到啊？啥都定佢罵。 𠊎聽到啊，𠊎敢聽到，𠊎毋會講名講姓，係無啦？ Kalau你敢講出來，你講話，你講咩都 對，你毋會講，你莫講出來咯，出來做真難聽。 𠊎分你聽話，𠊎講出來，𠊎毋會講，𠊎講啊，𠊎講啊。 係𠊎講出來，𠊎講名kan itu𠊎毋對了，係𠊎毋好講名kan itu kan。 阿兄，你聽𠊎講話。 你聽到係啥講？你聽到啊，別人你講啊，別人呢，你就屬於你聽个咧，tapi你莫講 𠊎聽到。𠊎無講个名。 你敢講kan？切，你敢講kan？你敢講kan？ 𠊎敢講。 金龍、維利亞、山豬，啊，比卡丘，啊，就四隻了。OK？ 金龍定block。 啊，聽到嗎？你講个叫咩啦？ 係咩？ 山豬、維利亞。啊，比卡丘、金龍四儕定个吧？啊，佢兄弟姊妹最好个啊，定咯。OK，你都敢講，𠊎說你都敢講。Tapi𠊎拍手拍到樣樣袂現實，無騙你。Slap，係咪？你都鬧𠊎有朋友圈个面哦？ 無當買，毋係，7M有樣無樣，个gas不定佢block，个是袂。 無啦，係啥講？該啥講个boy？ 也說你謊講啊，佢聽不聽來啊？ 該𠊎毋知哦。 你無問𠊎會聽來啊？你無問𠊎聽來啊？雖然𠊎馬來西亞裡做事變个土土用行人，你無問𠊎會問來啊？𠊎不理大事親親啊。 哦，你聽新聞聽來哈？ 毋係聽新聞聽來啊。 Jadi，你講係，𠊎kan毋知嘛，jadi kan有人寄个video，𠊎講係啊，該手辣个人凶啊。 𠊎該手毋係辣咯，人燉到，燉到，jadi燉這係好正會燉到手麻个，手麻燉到手麻是會流血流血。 哦，你講Johnny Andrian聽了，張嘴安然，該聲音好翻煞个，毋係做咩開頭講，特別 真正張嘴安然个，該真正个人來講，都講， Johnny Andrian嘛。 像樣个路家，完全無得死啊！Kalau無得佢个perekam suara都還有，還有，還有，perekam suara都，都講提鐳都，提鐳就親像人。𠊎咪無，𠊎咪發哦，𠊎去發，做做無用，用生死就出來。 你也是廢了， 係𠊎無派，係𠊎無派7M，係𠊎無派，兩三分打係派啫，𠊎無派，𠊎無派。係𠊎tetap無派啊，割到死𠊎都無派，50仙𠊎都無派，係𠊎啊。 𠊎是setuju呢，你叫係𠊎有个無派哦。 係，你毋係講你是灰，是吧？你自家是吹過灰數了哦，專門灰數人恁啊了，恁聽啥了？你聽啥哦？ 這人生大樣有个講有講啊，無樣講7M做你，做你啊，你有想啊，係講你啊，無是像啊灰樣，你愛派無啊？ 𠊎posisi像佢樣，𠊎有班愛像个posisi你不講啊。 𠊎問你啊，愛masalah毋係像个意思，你愛配啊，毋愛配淑女行，講佢當辦無配。 哦，係像𠊎做个posisi啊，這𠊎毋曉講啊吼，因為个posisi有時穿房都難了啊，分明。 𠊎毋係喊你講个人生，毋係問你愛配啊，都毋愛配，kalau𠊎當辦無配。 你無道理 去masalah咯，佢都咯。 你無做事啊？啊？你把你做事先煩惱啦，你無講先煩惱。 有事無事咯，剛剛你luar pembicaraan，你个bicara tentang咧打了，配啊，毋愛配啊。 還沒有人寄飯分佢食啊，佢有兄弟姊妹啊。你為事還 你啊，你毋用講，你都去搣佢，去惹佢樣啊，你係尋死無啦？ Iya, intinya kan udah terjadi. 你啊，你OK，OK，你啊，你毋配，你毋配，你毋做出你个生死，berarti你kan siap dong。相打莫講jalur hukum个，幾擺啊，莫jalur hukum个，你啥一來去，使落警察个啊，幾擺啊，相打莫使落警察个。打打人在裡肚。 啊，該帶會爽啊，師傅，該帶會爽啊，師傅。 師傅Tato講上去，師傅Tato。 畢竟啊，相打莫講hukum師傅，你兩儕超正去把你个身體帶走。 Hukum大幾擺啊，哪儕愛報，哪儕愛報，該無客亂啊，報幾擺啊。 你用相打鬧鬧个地方，相打又毋會點啊，一般啊。 咩啊？毋會點，師傅？ 𠊎講啊，今日相打鬧鬧个地方啊，講啊，把佢打出去，打壞掉，打到都會上線啊。 啊，該都錯，𠊎話講毋會咯。 Melaporkan啊。啊，你也sama-sama tidak melaporkan, siapa yang kena hukum? Hukum apa? 佢試到佢小鬼角度去lapor啦。 Lapor lah, tak ada benar. Itu namanya tidak ada benar yang mau lapor. Puki maang itu, 出手衝dia。 有啊，佢memang udah aja niat ai nek佢吧。 哦，memang kalau 赵師傅講memang sudah disertai niat ai mek佢樣哈。 Tapi莫用曉个招數，tapi莫用曉个招數。喂，莫用曉个招數。 Jadi itu esong 打嘛，唐人咪壞唐人來咪幾擺。 Kalau tayang mungkin tu mau kejadiannya意思係師傅哈，係打輸都 係啊，咪幾擺啊，樣係愛報啊，報人家 你看，分數有幾多菜過，又毋知會懵死个咯，又毋知會囥个咯。 那毋係masalah囥，哎喲，像𠊎這兜儕真真係話，哎喲，你啊又講啊，就𠊎希望幫分數啊，𠊎鬧死佢，你拿屁，𠊎鬧死佢。 你自家有講幫，你幫上 這東西毋係講幫下生，幫下少，自家就公平，就自家各儕各儕，你有辦法啊？ 𠊎無幫埋手 了，𠊎講你這啊，你無看佢甩等啊，兼佢成個佢啊，佢點辦定佢啊，你成個啦樣，成個啦樣啊。 哦，該Johnny都喊阿輝成個佢哈？ 毋係，阿輝啊，阿輝喊Johnny成個佢啊。 哦。Berarti你意思mereka udah tahu ada konsekuensi先 當然啦，講自家好心，自家好了，自家好也毋係，也樣講啊，也毋係有个好處了，自家好也毋係有个好處了，兄。 佢毋知用麼个个時候，不如用麼个亂个時候啊。 啊，𠊎講聽師傅个，師傅Tato，兄，自家咧好心也毋係个好處了哦。剛才𠊎有同佢講啊，𠊎講分數，𠊎講該係巴生哦，較多啦，毋會啦，𠊎講吼，佢面長大會澀个咯，嘿，佢就喊喊𠊎咯，講落去哦，吼，𠊎就佢罵。 𠊎 kemarin𠊎講你莫點巴生也多啦，佢啊，罵个掉若咩，佢講啊，佢無啊，掉若咩講啊。 啊， 無，kalau untuk講佢掉啊，咩係每隻人啊，自家每件了，每件了，masalah，就karena佢無不論啊， 佢無點巴生也多啊，𠊎講你莫 點，自家一下講，會講這句話，你辦法。 𠊎講你莫點用到客人，該你會沒有生死。 毋係，佢咪講啊，用佢個人當去搶爛鬼樣啊，全部食佢啊樣啊。該佢食得到啊。 該樣啊，還會無奈聽，該還會dari幫百姓多人樣講會，該個會tanggapi tanggap手咯，食M个意思，bukan untuk tanggap佢，該還會。 你盡多爛鬼，你無本事你有爛鬼，會 啊，你這個錯啊，𠊎這講𠊎無比，講𠊎無辦法。 你無鐳，佢哪有爛鬼？你會掉錢啊，爛鬼！你愛有鐳，當有爛鬼。 自家愛來想啊吼，自家愛來想啊吼，像分數樣了，帶有个來，恁多人，恁多人看顧个來，佢還毋會perbaiki diri啊，gitu loh ya。也係吹過了喎。 𠊎講你講會嘛，無你都講我超。 哦，你講我。 Jadi啊，分數个otak dia已經udah tanam kebiasaan咯，你無係啦，你都真个人都買還來聽佢啊，𠊎騙你啊，三種啊。 毋會講啦，師傅，你也把聲打你啦。你愛講到个か，你轉把聲个把聲打你か。 Tapi師傅Tato你講佢本來聲打是會講無咪對哦，𠊎有看呢。 哎喲，𠊎同你講，師傅Tato啊，講應該好朋友，𠊎又無明白。 你咪對你馬來西亞蒙家就打你啊，你是轉印尼个你點打哦？ 毋係，𠊎同你講啊，這自家真个人無聽過了，佢memang佢一隻平，你分明的，會無奈啊。 佢啊，tapi asal 自家最，最重要个係搞無忒人。 你看到師傅打到時，形容啊，而家去尋人打，分人打敗，而家今日賠了，又加上第二、第三、第四，dan seterusnya，樣生死啊。 像啊師傅這最好个人哦，佢阿生去打佢哦，阿生分佢打敗哦，被打落醫院kan。Tapi阿生還佢討人搏啊。 無落醫院呢。 落醫院3日。 落醫院咯。 該時毋係打壞，該被嚇壞咯，該啲，該個打毋會凶个。 該腳尖突然會，腳尖啊，你有看到啊？ 有个， kalau 你看，你看，腳尖是無？你腳尖，你腳尖，你看你腳尖啊。 是分𠊎打你，是分𠊎打你，是分𠊎打你， 腳尖。你都係講我个啥，師傅打到其實愛分有人打贏，愛講，kalau你兩儕愛分有人打贏，又講你兩儕。 你看，你看，你看，你腳尖，你看，啊，你看腳本身，老是小六个嘛。啊。 啥个話？哦，哦。佢嘛袂曉殺到个个。 哇！哎呀，哦，會錢咯，你是會毋錢咯？ 哎呀，該你，該tendangan beruntun啊，該喊到呀。 啊，𠊎翻擺該下分你看啊，無嚇到向。 你吐槽會好來啊，你吐槽會好來啊。 你都看到無？看到啦？ 啊，你吐槽會好來哦。 看到啊。 該分人一節一出發，兩隻客人分人接發。 哦，毋曉啊，𠊎有招數啊。 呀，你招數，慢慢你招數啊。 無準備个，無準備，無地方手腕得个，兩隻手徛起來，一隻手一隻腳，因為了啊。 所以你講，所以你講，你招數啊，萬一有萬一計哦，萬計哦。 哎呀啦，你也分人出啊，分人接个啦，𠊎講你知啊，樣个招數啊，你 忙好啊。你曉接，自家都開放正不是你个吧？你知毋曉得？ 你看你手啊，萬一啊，你手啊，萬一係講人接你客人，你手啊，萬一愛看。 等𠊎擺好來先。電電動動，哎。啊？ 點滴，點滴。 慢慢𠊎尋隻位好放好放啊，來，讓𠊎打贏。 好啊，好啊。 等下飛出去， 50塊个50啊，黃飛鴻个50塊个，黃飛鴻个50啊。 哎，咪放得啦。慢慢接，慢下過，啊，咪接擺。𠊎打贏分你看，該幾多儕對𠊎个身上來先啊？ 哎。 著啊。 你講50，黃飛鴻个50塊來？ 啊？啊。佢來哦。佢咪接，始終講話，佢用接緊。啊。該乖个，佢一下接啊，來自家腳拗啊，去飛啊，準。 哎，你手招你都會記得哦。 你講出M I識，如果係看用飛啊，嗰啲頂毋準啊，頂毋準，个面巴巴轉，吂轉掉，吂頂轉掉啦，一下面兩面都上鼓就爆啊。 係咪頂毋準？該你有氣啊，對。 你个頂啊轉來，个頂頂爆，頂頂爆，我騙你啊！ 頂，該你有氣啊，用頂毋準。 哎，你是看𠊎小路按摩，你愛去無凶啊？愛去無啊？ 三角馬練到，把你說三角馬來看。 什麼啊？ 看你馬步，你無看你三角馬步啊，你去蹲下去。 𠊎三角馬咪毋穩，哎，阿爸你讓𠊎做面更少个人，你吂學來啊？ 哎。 你問𠊎落沙了嘛？落沙頂啊人啊，你問哪個？ 三角馬打出來。老實講啊，夫妻有打，而且M無過沙啦，叫亂傳多少亂傳。 係啊，係啊，係啊，𠊎知哦，係啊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 。哎。 你看佢大兵个，你看佢多少大兵个，敢講嘛？該擺無啊？ 你是師傅學，一單啥，第三啥學來，一單啥个學來看來學來哎。 你看𠊎頭家裡同拖拉機啦，𠊎無騙你啦。係啊，啊。 係啊，係啊。 哦，50，50，50，50，50。好。 啊，翻啊，翻打你，打你， 啊，你分翻到啦。 蹲下去哈，毋好去人哋。 你放，你放，你。所以啊， 我該開个時候，無愛表演个，落YouTube啊，喂， 毋會，毋會，毋會，無，無，你毋會落YouTube，𠊎都講嘢，所以好，𠊎都講嘢。 毋會，毋會，毋會。毋係，該YouTube開開啊，該永久該變到。啊，毋係，毋係，毋係。 毋係，意思打50你，走50你啊。 喂，你係咩？係啊，不能看書啊，不能不打嘛。 你，哎，所以你好，𠊎人𠊎無收你个人，所以你好。 毋係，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 𠊎小路𠊎打分你看，𠊎殺分啊， 毋係，𠊎意思咧，𠊎好，你走咧，係，你都會尋來用咧，𠊎用个三角馬去夾你啊，這樣。哦，毋曉，𠊎都愛剾到个錢，但𠊎也擺出來，𠊎無你pamer，該佢都係𠊎剾啊，驚到啊。 係啊，係啊，分佢， 恁樣講啦，恁樣講啦，恁樣講啦，所以講，你tolong，tolong，三下招就好了，三下招好無？三下招。 毋係講買你啊，7M啊，這𠊎擺出分你看，這結果7M毋𠊎打，佢神經啊！Apalagi聽我無 拍。7M有分你？毋會salah，7M有分你啊？ 無啊，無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 。 你打到擺三幾下，打到轉打到新路，你去个7M吧？ 𠊎毋會知佢三幾下會打到新路，會打到部落講啊，佢根本都有說你方式。 咩師傅，師傅，𠊎毋敢，師傅，咩𠊎意思你。 打到轉咧，打到本頓咧，恨得咧，本頓咧，人意思佢恨得搞，佢無佢恨到會打你啦，jadi佢都tolong，tolong啊，佢都走去。 師傅，師傅，師傅，𠊎意思吐三下招个，三下，三下招个。 OK啦，𠊎時間𠊎愛轉到𠊎頭家車來咯。 啊，好，三下，好，三下，三下招，三下招。 你兜，恁有心， 拍進來哦，OK啊。拍進來哦。 𠊎頭家來哦，个車來哦，佢愛夾𠊎兜來轉哦，超載做嘅，佢無做嘅。 三轉嘅，个三啊轉嘅，剛記得咯。 啊，呀，OK啊，𠊎tutup dulu semuanya。啊，你啊，𠊎講分你聽，kalau無本事，莫來語言，都莫來相打，恁硬个牌啊，恁小你啊，無名聲啊。 毋係。 各儕打牌都各儕知，你聽見？ 根本人又無是黃飛鴻个，你這索尼紅，那你 Kalau你都儕敢尋索尼紅，那分索尼紅打牌，那無索尼紅牌啊，索尼紅一定無牌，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 無牌。呀，各儕打牌，各儕知，你聽見先？呀，OK，𠊎今日幫𠊎寫啊，你愛轉咯。